가발에 정수리 볼륨이 죽었다면 이렇게 한번 해보세요. 가르마 라인에서 1cm만 섹션을 떠주세요. 섹션을 많이 뜨면 뿌리 볼륨이 잘 안 살아요. 머리를 반대 방향으로 눕히고 그 위에 작은 롤빗을 안착시켜주세요. 드라이기 뜨거운 바람으로 열어주세요. 그리고 조금 있다가 찬 바람으로 식혀주시면 와우, 볼륨 짱이죠? 드라이가 어렵다면 볼륨 집게핀을 이용하시는 방법도 추천드려요. 이렇게 가르마 라인에 집게핀을 넣으신 다음 마찬가지로 뜨거운 바람으로 열어주시고 조금 있다가 찬 바람으로 식혀주시면 볼륨이 진짜 빵 살았죠? 차이가 느껴지시나요? 가발 볼륨이 죽었을 때 이렇게 살리시면 훨씬 자연스럽고 예쁘게 쓰실 수 있답니다.